రైల్వే ఫ్లైఓవర్ బ్రిడ్జ్ నిర్మాణ విషయంలో రాజకీయం రసవత్తరంగా మారుతోంది. కేంద్రం తన వాటా నిధులను విడుదల చేసినప్పటికీ రాష్ట్ర ప్రభుత్వం నుంచి వచ్చే నిధులు విడుదల కాలేదంటూ బీజేపీ ఆందోళన చేసింది. దీనికి కౌంటర్గా వారం రోజుల్లో రాష్ట్ర ప్రభుత్వం నిధులు విడుదల చేస్తోందని, ఒకవేళ అలా కాకపోతే తన పదవికి రాజీనామా చేస్తానని మున్సిపల్ చైర్మన్ జోగు ప్రేమేందర్ ప్రకటించారు. ఈ విషయం మీద స్పందించిన ఎమ్మెల్యే జోగు రామన్న మున్సిపల్ చైర్మన్ రాజీనామాని వెనక్కి తీసుకుంటున్నట్లుగా ప్రకటించారు. ఇక ఇదే విషయంపై ఆదిలాబాద్ ఎమ్మెల్యే జోగు రామన్నతో మా ప్రతినిధి జోషి ఫేస్ టు ఫేస్. పట్టణ అభివృద్ధికి కట్టుబడి ఉన్నటువంటి ప్రజానాయకుడిగా రైల్వే ఫ్లైఓవర్ బ్రిడ్జ్ కనుక రానట్లయితే తన పదవికి రాజీనామా చేస్తానని చెప్పి ఇదివరకే ప్రకటించారు మున్సిపల్ చైర్మన్ జోగు ప్రేమేందర్. అయితే దీనికి సంబంధించి తమ అధిష్టానము తమకు స్పష్టమైన హామీ ఇచ్చిందని చెప్పి ఆ యొక్క రాజీనామా వ్యాఖ్యలను ఉపసంహరించుకుంటున్నట్టుగా ఆదిలాబాద్ ఎమ్మెల్యే జోగు రామన్న పేర్కొంటున్నారు. వారిని అడిగి తెలుసుకుందాం. సార్ చెప్పండి, అంటే ఈ యొక్క ఫ్లైఓవర్కు సంబంధించినటువంటి విషయంలో మీ యొక్క పార్టీ అధిష్టానం నుండి వచ్చినటువంటి హామీ ఏంటి? అంటే ఇప్పుడు హామీ అనే విషయం కంటే ముందు మేము ఇలా అన్ని రకాల మంజూరులకు సంబంధించినటువంటి ఫైల్ తయారు చేసుకొని అది సీఎం గారి దగ్గర ఉంది. అది ఆల్రెడీ రీసెంట్లీగా ఎస్టిమేట్స్ పెరిగినాయి. గతంలో 72 కోట్లకు ఉంటే ఇలా 98 కోట్లకు వచ్చింది. దాంట్లో 98 కోట్లలో రాష్ట్ర ప్రభుత్వం వాటా ఎంత, కేంద్ర ప్రభుత్వం వాటా ఎంత మీదనే ఆ ఎస్టిమేట్ల సర్దుబాటులో కొంత ఆలస్యం జరిగింది. తర్వాత 98 కోట్లతోటి ఇలా ముఖ్యమంత్రి గారి దగ్గర ఫైల్ ఉంది. మున్సిపల్ చైర్మన్ గారు కొద్దిగా ఆవేదన మరి టెంప్ట్ అయి చేదో చెప్పడం జరిగింది. నేను తప్పకుండా పలానా తారీఖు దాకా తీసుకురాకపోతే రాజీనామా చేస్తాను. మా అధిష్టానము ప్రభుత్వం మాది, మంజూరు చేసేది మా ప్రభుత్వం కాబట్టి మాకు కూడా బాసులు ఉంటారు. మా పార్టీ బాసులు, మా ప్రభుత్వానికి బాసులు మా కేసీఆర్ కేటీఆర్ గారు ఉన్నారు కాబట్టి స్వయంగా మున్సిపల్ శాఖ మాత్యులుగా ఉండి ఆల్రెడీ మనం ఈ స్థాయికి తీసుకొచ్చినాం. ఇది మంజూరు చేయడానికి సిద్ధంగా ఉంది. మరి చైర్మన్ గారు ఈ విధంగా మరి ఏదో అక్కడ ఉన్నటువంటి పరిస్థితిని బట్టి ఆయన ఏం మాట్లాడినా దాన్ని మీరు మనం, ఎందుకంటే అధికారం మనది, పనిచేస్తున్న మనం, మంజూరు ఇచ్చేది మనం కాబట్టి అటువంటి ఏదైతే మరి పత్రికలలో చెప్పడం జరిగిందో దాన్ని మీరు విరమించుకోవాలా. ఒక స్థానిక శాసనసభ్యుడిగా మీ డ్యూటీ కాబట్టి మీ చైర్మన్ గారికి చెప్పించి దానికి క్లోజ్ చేయాలా. ఆ విషయం ఇంకా నడుస్తూనే ఉంటుంది కాబట్టి అది మీరు పూర్తిగా వాపసు తీసుకోవాలని చెప్పడంతో నేను మా చైర్మన్ గారికి చెప్పి ఆ విషయానికి తెర వేయడం జరిగింది. అయితే దీనికి సంబంధించి అంటే మీకు కూడా తెలిసినటువంటి విషయమే, ఇది చాలా కాలంగా పెండింగ్లో ఉన్నటువంటి సమస్య. ఒక మున్సిపల్ చైర్మన్గా ఆయన విషయాన్ని పక్కన పెడితే శాసనసభ్యుడిగా అంటే మీరు కూడా ఈ విషయంలో మాట్లాడి ఉంటారు అధిష్టానంతో. అంటే ఎంతలోపు దాని పనులు ఒక కొలికి వచ్చేటటువంటి అవకాశాలు కొరకే నేను ఒకటే మాట చెప్తున్నా, ఎప్పుడన్నా ప్రభుత్వ పరిధిలో ఉన్నప్పుడు దానికి కటాఫ్ డేట్స్ అనేటి ఈ డేట్ లోపల అనేటటువంటి విషయం మనం ఎప్పుడు మాట్లాడకుండా మా ప్రభుత్వము టీఆర్ఎస్ పార్టీ ప్రభుత్వము స్పష్టంగా కట్టుబడి ఉంది. ఆదిలాబాద్లో ఉన్నటువంటి సమస్య అది జటిలమైంది. ఇలా ఆదిలాబాద్ సగం అటు పక్కన ఉంది కాబట్టి అది అతి త్వరలో ఆ జీవో వస్తుంది. ఆ జీవో వచ్చిన తర్వాత మీ అందరికి పిలిచి అప్పుడు ముఖ్యమంత్రి కేసీఆర్ గారికి కృతజ్ఞత కూడా చెప్తాను. ఇది అంటే రైల్వే ఫ్లైఓవర్ సమస్య అనేటటువంటిది చాలా కాలంగా తీవ్రంగా ఉన్నటువంటిది అయినప్పటికీ కూడా ఈ విషయంలో ఒక ఆవేదనతో కూడినటువంటి, బాధ్యతతో కూడినటువంటి వ్యక్తిగా, ప్రజాప్రతినిధిగా మున్సిపల్ చైర్మన్ తొందరపడ్డారని చెప్పి ఆ విషయంలో అధిష్టానం నుండి స్పష్టమైన హామీ లభించినటువంటి నేపథ్యంలో మున్సిపల్ చైర్మన్ తన యొక్క రాజీనామా విషయాన్ని, ఆ యొక్క వ్యాఖ్యలను ఉపసంహరించుకోవాలని చెప్పి ఎమ్మెల్యే పేర్కొంటున్నారు. అతి త్వరలోనే అది కార్యరూపం దాల్చనుందనేటటువంటి ఆశాభావాన్ని కూడా వ్యక్తం చేస్తున్నారు.